꼬맥이 때부터 지금까지 내 맘속에 민수진 너와 나뿐이었어 I love you I love you I love you 괜찮아? 죄송해요 죄송하긴 뭐가 죄송해 많이 쌀쌀했나 보다 고맙습니다 IT계 신흥 재벌 국내 최고 매력 싱글남이 1위 이중기잖아 더 이상 귀찮게 안 할게 나름 저녁 한 번만 먹자 어머 진짜 저 기다리신 거예요? 난 여전히 예전에 네가 알던 것과 그대로야 대체 이거 꿈이야 섹시야 아무래도 사람을 잘못 보신 것 같은데 꿈 행위 때부터 지금까지 내 맘속엔 민수진 너 하나뿐이었어